గుడ్ మార్నింగ్ స్టూడెంట్స్. గుడ్ మార్నింగ్ సార్. హోంవర్క్ రాసారా? రాశాం సార్. ఎందుకైనా చెయ్యి బాగా లాగుతుందిరా. ఎవరన్నా చితక బాత్తే కానీ సెట్ కాదు. Rule number 1, homework ivu. Very good. ఐడియా కరెంటు పోయిందని చెప్తా. రూల్ నెంబర్ 10 హోంవర్క్ రాయలేదు సార్. ఎందుకు నాన్న? రాద్దాం అనుకునే వరకు కరెంటు పోయింది సార్. ఓ, హోంవర్క్ రాయాలనుకున్నాడు క్యాండిల్ వెతుకుతారా, కానీ నువ్వు రాయొద్దు అనుకున్నావు, అందుకే సాకు వెతికావు. అబ్బా కరెంటు పోయింది, వర్కౌట్ అవ్వలేదు. Rule number 19, rule number 23. రూల్ నెంబర్ 27 బుక్ మర్చిపోయినా సార్. లంచ్ బాక్స్ మర్చిపోయావారా? లేదు సార్. మరి బుక్ ఎలా మర్చిపోయావురా? సార్ నోటీస్. ఏంటి? క్లాస్ టీచర్ అందరినీ ప్రిన్సిపాల్ గారు రమ్మంటున్నారు, ఏదో అర్జెంట్ పని అంట సార్. అమ్మయ్యా, ఇక్కడ అంతకన్నా అర్జెంట్ పని ఉంది. వీళ్ళ హోంవర్క్ చూస్తున్నా. ఇంత లాభం లేదు, ఇంటికి వెళ్ళే ముందు జెండు బాంబు కొనుక్కొని వెళ్ళాల్సిందే. రూల్ నెంబర్ 30 దేవుడా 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 నువ్వే కాపాడా దేవుడా మర్చిపోయారా. మిగతా హోంవర్క్స్ రేపు చూద్దాం. లో ఎంత పవర్ ఉందా?